Ram andaki wapam asidi ikhogi inau muktar ngakhamura aina hairi so ngakhamura haibra ngakra haibra ngakamura haibra ma boy suko we haibra na haibi de so ma gi wapam dugi ai reply am tang bi jage ma gi wapam chingchi chumbudi chummebu yam nai khogi che chang wat padi mong da haire yam che chang wat le ma gi wapam du Nuhiki handaki Argentina ki khoi Copa America match tu yeng budagi chanab du uru budagi tasengna Brazil ge chanab match tu yeng budagi mi khara di tasengna kaba tirom do oina chakre nuhiki football fans pesi gi direct asen go fans si do tasengna football fans ta lai roi khoi kabati oini yeng no phare kabati gi samma nei si de na kabati on do oina chakre pesi gi do fencing do Brazil ga Argentina ga chanakhiba match adugi kabati khusan do amtang maya mityang ta biyo ai video mate amtang hapcharake oi mai mai hale hale mi hale oi mai mai ush i mai mai o oi mai o kabati ni kabati o kabati shu yawe o khokho ne oi mai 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 oi mai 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 moi jit kang bu shu yawe o hale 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 asiti thai ki tab hu tau de i tum tak sa na gaya yo argentina do chungki ki de nang na khoi ki hai jam na te sa na ri do gai na hai do pithi bi da khwai ta ki wang na chong khala ga bol hating na jan mangam ba se ta seng na ikhoi king cr 7 na ta na pithi bi da leite adu da ki he dok na basketball player do aduna chong khatli tu ta ki hena wang na chong khatla ka magi hai record tham khaba misak amane adu ge zun na lamba ta sale bon chana basi heading nei na le ra mi si head na chan bangam bam bi da price pi ga ne gai na le ri ne khang dra ka su chat thu aga nang turen pa na doi da ko chat chat ra le ra ga di ya roi noi hata gi tuition center ari ga ding ma le bi ne adu da chat laga nang up to date poi na ngai gi khara phone na bi belian dior si nang na ikhoi gi ta seng na messi ni hele ha to ikhoi sa mang su ya ning yai ta seng na aduga ikhoi but tu dine ikhoi cr 7 na king na ma gi cr 7 tha ba but am pithok pa to adui tu ne messi ni hele do tha ja dra ga su mayam ai video do hap sa rakke mayam yeng ta beyo sine ikhoi king de pithoi khoi harau ja ba ka thoi khoi harau ba ko li daram gi chak cha ba magun chen ba ikhoi king gi ก็เองว่ามาซาหุ่นจุดตะขังยังไงก็ใช่ไม่ขังมันนั่นเด็กก็มามีแค่ขลักกันเองก็ตัวฮ่าอีกคนกินนี่พี่ถ้อยคนฮาราวบ้ากับถ้อยคนฮาราวบ้าดูเนี่ยประตูเลยสิก็หายนั่งไอ้ลิตเต้เกรดคิงคิงออฟฟุตบอลยังลำมันนี่ไปดูคลิปวิดีโอตัวเด็กคนที่ดูอะทุกคนมาติไอ้ที่เมสซี่นั่งตัวรีบเอ็กตัวเองว่าตัวรีบเด็กมาหน้าปีรีบอิโมชันตัวอะทุกคนนั่งน่ะอิมาลกี่มาตั้งด่าอิมาลให้บดีฮุยมินที่ให้บันนี่aduki matang da seng na harakan iman hairi bo wasi atopa islam na taba atopa sing da sijin na ba ya da ba wahi oibra na traga nang tin din chila adu si chatmin na rura ba rai chatmin na babu ya la de aidin na han na chatmin na ge khan bani adu phu khang da ban nang na karmai na no gau gau khong isi ngon da ha karam ba duk no ban nang se ai khoi king cr 7 na jaben tasta ucl lau gani haina tham ki bawa pham adu hoi hoji hoji still Juventus ta ne mana hoji chanari si ma do pa club ta man haido ki bata ra ga so leadership ki gulla ma yau bani na ta seng na ma haido ki bawa si nga ya ba pe si do na haido ma ga khongban jong nge hekta ko e na chieng khib do adu mai na tau de ba khoi king do ta seng na hoji hoji chanari adu yo pham do matang si da pu salak pa kan da ne nang patana chie wat pa mi ni patana na ki quality si nang na leadership oi ba mi da sien ga ni apang ba ga tha yam na lu ming ba pha wa yon da thanga ba leadership ki quality si nang gum ba ga tha na khong ga da da hui na khong ma mi da sien ga da ba ma lu ra ba leadership ki quality si leader oi na puk lak ba na ti leadership hai ba di ma na tau ri ba tau ga do ri ba thabuk ma yam du da gi adu da gi leadership si cham lak ka da ba ni adu nang na
leadership quality ဖို့ခန်းတော့ဗန်နန်းနာအပလုတ်လွန်ဒနာမစိဒနန်ဒီဟတာဒုဒတူရန်ပန်ဒုဒကိုဇတ်လနန်းနာအဒုဒအဖောက်ဝချာရကနန်းစီဟတာဒုဒလေရီဒု refugee ဝိုင်းဇက်ခိဗနေနန်းနာစာနီယာနင်းကတော့နီမစီအိုင်နာစီဟိုင်ဟိုင်ဒုဆောကနုဟတာဒုဒပါလီဗမီရှင်းဒုဆုနင်းထုံနိုင်မစာငတ်တနီယာရီပုကိုလိုနီကိုင်းလေရီဒုယာရီပုကိုလိုနီတိုခရဟတာတိုခရအာဒူဘိုင်စီတီဟဲရီဘမဖမ်ဒူတနဲဒီခွေယာရီပုကိုလိုနီလေရီကြောက်ခတ်ခတ်လာနေဒီခွေနင်းထုံနိုင်ဟဲရီစီနင်းထုံလေရမင်းနင်းထုံဒီစာဒါနုံဒါလွိုင်းလေရီနန်းနာနင်းထုံနိုင်ကပုကအိတ်ကဆိုနင်းထုံနိုင်တော့ still လေရီဘအိတ်ကဆိုနန်းစီလင်းစုံနေလေထိုရီစီနန်းချေစံလည်းလုံးဝပမီမာလီနာစာမချွန်းနင်းထုံနိုင်မစာနီနန်းဒီဖြူဂျီယိုနာတာတယ်လေဘေးဝါနီအဲဒါနန်းနာနင်းထုံနိုင်ဘူးလကငန်းဘဟဲဝစီนั่งยี่จะชิกไรเดลเลยทำนู่นยี่งงมาฆ่าตานะวิดีโอสิทันทวิวนั่งไอ้หนังง่ายสิชาวที่ชาวกันนู่นนั่งปานที่ปานแบบนี้ใช้ตัวปานลำมันนี่ไก่ไปเอาปลาชิสไฟแต่ไก่ร่มเงินหัดไก่ร่มเงินเนี่ยมันนั่งทันทวิวไลค์โกลตัวลีฮัน it's also nothing I am the king cult of Manipur what you can do it I ready to accept your challengeนั่นนะเก็บเตียนเก็บเตียนไกลนั่นนะเก็บเตียนในสิการีโนนังขังเอาไว้เก็บเตียนกันดีดังสิการีกุมบะมารีมบุลัยนั่นเองนั่งกี้เก็บเตียนไปดีดูดีนั่งกี้เพชรนายทีนั่นไปดีดูดีบาร์เซโลนาดูดัมมาดิเชนยาริที่วันนั้นเลยรับนี่จะฮีทรัมนี่ทรัมงากี้มาถัดตาสานราบุเพลเยอร์มันนี่เชนยาริที่ตัวเองก็มาสิเก็บเตียนไปเห็นบันนี่ดัมมาดิเก็บเตียนที่ยามปามจะมาเพลเยอร์มุกเอร์มาเลยพูดกันละทั่วกันจิตใจเลยไอ้ยับยุ่งมิ่งไปแต่เลยอะตุกะลีดเดอร์ชิพกินกุญเชเก็บเตียนอวยเลยนะเก็บเตียนตัวปีบันเตบะแกนตาวะบะเก็บเตียนอวยบะกบท่วงมาเลยเปลี่ยนเฝ้าบะเข้าบะไอ้คุยกิ้งตัวดีมาสามเก็บเตียนอวยจะได้กระสุเรียนเวทีตั้งเลยยังไงจะสู้สำนักกันดับเบกไงว่ารามอสคุยใครๆไอ้บะเปลี่ยนชิงชินะเก็บเตียนอวยฮันลิซิมวยนะฮันนารียนเวทีตาของดาดันนั่นเลยรำบกีเชนยานิตีละเก็บเตียนปีไปวันนี้กิ้งตะปีบดีกิ้งดีตะเสียงนะแคปเทนกี้กุนดูนัตตาบะแคปเทนกี้กุนดูนัตเตบะมันคุณนิ่งสิไม่เปอร์ฟอร์แมนซ์สิมายามสิบุแมทซ์เลยโหระกัสูมายามสิความจันตาสันดระมาทั้งเลยดีมาทั้งงำนังไอ้ชามเนี่ยแต่ทำไมหายไปดูเลยบะน้อยเปียสีดูนัตเตาดีดีอะดูนัตเตบะกับเส้นเราจนดันโน่ไอ้เต่าดระมาอีเต่าชนนะบะสิยำให้บะปีทีวีตาเพ็กนี่ที่อาร์เมนเล่าเกินนั้นเล่าเขียบเพลเยอร์สิเพียสินายตีขั้นต้นเนี่ยอะตัวเพลเยอร์อ่ะมันพวกงั้นสิพวกเลยตรีนั่งชิดขั้นกันทำไมแกนเต่าจีวัดปะกี้พิวส์เจ็กวัดปะกี้ทำตัวเต่าบีกันหนูอะตัวก็บอยนั่งว่าจะอันนั้นชานิ่งอีบะขั้นนั้นขั้นตรีบะมีคนที่ตักภาษาดีนั่งนะกอบาเดียลเลยนะหายกันตัวบันเตะกอบาเดียลทางกันอีดูใครอีกคนอีกิ้งได้ยูโรทางกันครีดูซิสตินเดนเองอันนั้นดีที่คุยกับพี่สินายที่ดูนั้นเล่าต่อไปยาเดนอาร์เจนตินาโน่โพสต์เอาไว้แล้วก็สานะกันเด็ดดูบราซิลนั้นสานะลิทุไปชาปิจาระกันนี่เอกไออันนั้นตัดดีอร่อยมันมีสเนนสานะจะไปวันนี้คุปปาอเมริกาไฮยูโกมันทั้งใจมีนั่นแน่นั่งผู้บีกระนี้หน่วยได้ดูอาตาตาดูไอ้กิ้งเว้ยนั่นเลยมันมีอาตาดูตัวสูไอ้มียำเลยก็กลัวตัวมันเลยนั่งนะอาตาดูตัวเสาเรกไอ้ก็ลิงเงี้ยไอ้ก็พันไปยาวนั่นติถูกจันรู้รอคุณน่ะถูกจันรู้รอบ้าอาตัยลำบีก็หันนักกุยลาทานคุยงอนคุยมาเซนมันนะครับแล้วก็เมสซีน่าอินเตอร์เนชั่นแนลกีกอบาอเมริกาเล่าเครกายน่ะไอ้คุยกิ้งเดอร์มานักการีเฮลีบะไอ้คุยกิ้งกีบริกเรคคอร์ด109มานำมาปุ่นซีดูมาจะฮียังใครพบชาญน่ะสุยาวระอร่อยกอบาอเมริกาแท้6เมสพังเงเปียซีนายนตีดูไอ้คุยกิ้งดิแน่ชาญน่ะบุษุมานาฮาลีตัววิ่งซุ่มไพ่เพลย์ขัดจันทร์ชาญนักรีสิอันดับบริกเรกวดเซ่ถูกไอ้ครับเนี่ย109กวนซีอินเตอร์เนชั่นแนลนี่กี่วันนัดทำมาบ้างเนี่ยนั่งกี่เพื่อสินายนี่ดูนะกบาติชานะไม่ต้องชานะนะกันเนวารีบริขังเราบราซิลที่ยามไฮซิงบ์เพลย์นั่นตอนนี้เลยดูยามพัฒนานิยมมันไม่ได้ชานะยังปะอันดับนั่งยังเข้าตระไปปะยูโรได้ชานะที่แบบไฟแนนซ์ดูอิตาลีกาอังกฤษกากายามพัฒนาชานะฮัลลีนุ้ยกบากี่ดูถูกมองตัวดูคุยเอ็นวายโอโปรฟีนี่เห็นเลยหายดีดูกะรีหายกันไงกะรีมาดำเลยแกก็ไม่น่าหายไปดูอีกหน่อยป่ะ
30 minutes for ba hafta bi da try be kaung na bai si karmain hai roi doino ba gyan ta bi yo ba adu ki ne ba ai ngang jan li du nang wai trophy cha wai paisa cha wai chaurum ga ne ba chaw de hem na te ba ai ne hai ni ngi di mayam na u ri si pi thri bi da 90 minutes si san na ba loi ra ga won chan na ba ngam tra ga di 30 minutes san na hal le hai ba si gyan ta o ba mayam na u ri si adu bu ne ba adu try be kaung na hal du ki khoi ning thong lai trophy ne hen na chaw ye si nang ya ni ngu ไอ้ยังกับฮีโร่เนี่ยมาหายไปนั่งสิพี่บ้องดูยังดินั่งนี่ดูผมุ่งดูเด็กเต้นเลยแล้วก็ตุ้มเบาก็ตายกันนะมาคนวิดีโอเนี่ยนั่งตุ้มเบาตุ้มเสร็จพาดไปประมาณเลยหัดไกลแล้วก็ได้เล็กกินนิ่งสิเชลเลนส์ตรงเกนนั่งกินกี่รีพลายพี่นักพูดตัวกันโอ้อดูพัดเตะมาตุ้มดูตัวรักกันโอ้สิ่งที่ตั้งเสียงนะกินแฟนส์กี่ไม่ใจดีย้ำกันนะเองวันดาตัวตั้งไปยาดเร่ไม่ยอมไปนะตัวรักพูดกี่ไอ้นั่งกี่kings na ta sieng na nang reply si pi na ngai phone na rap ni ai pi we game ni khalam pani adu pu nang gi tarang manung da lot pe hai na bidu adu thadu tarang manung da nang lot le han de lot le han da ti nang ma chabi ma kun uchi ma kun ti ra ga lot ti ni mayam da ma ka harassment ta banu mi mang re ti nang lu ko ta sieng na nang mang ki ba kan da bera le ne ba ai no da ma badan du na ti na ra ka ni lit le ba phurit na barka gi ngangi ba warna psg gi adu dagi tauri be action na messi gi nang na nang na chari ba po chi karam karam ba no maya ki tho na kan le mi nang tau si maya chi am kan le ba nang tau si karam ba po no ba sak na hotien da sa ba warna na yung gi ngang da ba po thang do ko na mi gi thang bo ba kari no nang tau si ya choi re ba nong da soi bi am thal la ga lei re ba nang tau ri du yam choi man le ba adu gyan da ba nang tarang da lot pa na di oi bi aroi ba ndak ti chat thua ga thi yo ba karai karai le bi noi na ai na ne ba tarang gao ti du nang ning sing bra adu ga nang di ba ka gi phen oi ba de gi messi su support psg da chak su support tam sel la ba ba ka gi phun su li sel la ba adu ga ไอ้คุยกินดิสุเพนส์โอเอน่ะไอ้คุยกินดิเพนส์โอเอฮ่าไอ้บุ้งไอ้ลุยเลยลุยเลยลุยเลยไอ้บุ้งลุยเลยไอ้บุ้งงักราภาบลักปนิไอชิระไอ้บุ้งปรุงภาบลักปนิไอชิระไอ้กระไม่ต้องนี่ต้องไปเสียดีนู้ยสิงชินเนี่ยบอกว่ามันต้องเอามาพิจารณาดูเลยไปยากันแต่ว่ามีสิ่งที่อ่ะดูพรมเลยแต่แบบไอ้คุยกินเพนส์กี่โอเอน่ะเนี่ยพรมท่าเดร์ absolutely ไอ้คุย 328 million people ดูเห็นกันแล้วก็ตั้งแต่ไหนวะไอ้คนพรมเลยไอ้คนจะปีรักแท้วะพรมสิหนูให้กูมาเพียงสิแม่งจังฉันเลยเบียร์อากาศเองนะกินเนี่ยพรมทารักแท้วะอะดูนะหนูให้สิ่งสิตุ๊ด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 จักกี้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 นะเก่าระกะไอ้คนกี่เปียสิกี่ดกไม่ยามสิ่งสิหนูจานิ่งทักนิ่งบันเลยระกะดีกินเดล่าอะไรเอาไปแม่งเลยไอ้ตุ๊ดเก๋ใช่ปะยันตาระบ้าจักกี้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 ทรูๆๆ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 ๆ
กินขันก็ไม่เหมือนกันเหมือนเดิมหงุดหงิดขันตบเลยตบสิ่งแสตเสียงนะหัวรบพมขังเดเมซี่มาซาโซตเสียงนะหัวรบพมจีขังเดเมซี่ตะกี้สิ่งบ้าบุยตะกี้สิ่งบ้าหัวรบพมจีหุ่นละก็งานเงี้ยผมเคยกระมังมีโน่ปะไอ้ซาบีนั่นเนี่ยมาม่านกในตัวกันโน่ไม่ตันไปบ้างงั้นไม่งั้นเนี่ยขังไว้พ่วงกันจะใส่ขังกันเนี่ยปะพวกที่ผมนั่นใช่ครั้งเดียวที่ต้องงงเขารับคำบุคุณแล้วก็ยวนแล้วก็จ้าคุณเด็บแก่นตาวะนั่นอยู่สิ่งที่ผิวดีเอ็นเลยเนี่ยแบบแก่นตาละปะโก้ไว้นั่นนั่งขวงอยู่กันดีกินออกปะนั่งขวงไปวิดีโอได้ยับจะระเกียงผมว่าโบ้ตัวนี่นั่งดีงาค่านั่นที่มันเท่าไหร่ที่กินนะที่พวกนะทราบว่านะอาร์เจนตินาที่งางปะแต่เชียงนะนั่งในบ้านตัวปัจจุบันทำดูกินนัตระดินังว่างงานอะไรเลยครับฮะแต่เชียงนะอดุมทำตัวกันหนุ่มข้าวบ้านในบ้านตัวปัจจุบันทำดูอดุกิวัดูงานนิ่งก็สุงานว่าไอ้ยังงานหนุ่มให้เป็นนัตติยังชุ่มไอ้กิ against ตาทิ้งกิ challenge ตัวเองทุรกันหนุ่มนั่งวิดีโอเซมนิ่งมาวิดีโอเซมจะครบนั่งมันกันนั่งยิ้มเฟสตุกิไม่เกิดพัฒนางานจะครบบาร์กาดงานเกล้าเอเจกิตอะไรบ้างเป็นสินัยที่งานเกล้า
นั่นการมักลับตันโอนั่นบาร์กาเพนไก่นั่นเลยบาร์กาอิตาลีเซชันเลยอันนั้นก็ง่ายบอกว่านั่นเมซี่กีตาวรีบัทบุกนาโมอามูวันนี้นั่นตัดตาดเรียบะพิวส์อัตโอวะเมียนพิวส์ซีสิตางั้นช่างมาดีตะปุระไปพวกตาฮาปะเบรนยูพิวส์ตุเนบะนั่งกีช่วยเก็บตุเนบะนำทั่วเลยสินำจังเดอร์ไม่ยอมเลยมาดูทอร่ามาจังนะ UCL L ให้กันตั้งเมกันนั่งนั่งตาย UCL UCL เลยนะให้บางที meaning ของบอลลูชันมังกรดับว่า up to date คู่ตัวที่ยาวดับว่านั่งนั่งสู้ไอ้กี่วิดีโอสิ่งที่บัตรนั่งเซเลนส์ต้องดูรูมีนทอร์ดีสิก็คงคู่งานที่จะมาอีนั่นเอาให้บางทีตายามดูอินโทรนั่งเซอะไรดูกันอีกคนที่กินกันดีแน่ลำบากตัวไปยาวสินั่งนั่งอิสมากีเพื่อสิ่งที่เคียร์ชิโรนันโดที่เคียร์ลูยังไงเพื่อสิ่งที่เคียร์ดูสิ่งที่ยังใครสานหลั่งเซบะฟุตบอลดาฟุตบอลเคียร์สิดามาหน้าทุกไก่บังก์มารวยดับเบิลเรคคอร์ดจินเนสจุนังขังบราเฮ้ยจินเนสรู้ว่าเรคคอร์ดใครนะให้กูนังตากครับอ่ะดูอยู่ดัชนีดูอีกคนกิ้งนะพอเอ็นเตอร์ลุกต่อกินเนสวอลเลอร์เรคคอร์ดไมคิงเชียร์สเวนนัทรัมมีวัชมาอีน่าปีทรีวิดังงาชีบหกุสเตียสตาพอเอ็นเตอร์ลุกกินเนสวอลเลอร์เรคคอร์ดทรัมเขบานุปานุปีอามาฟูเลย์ทรีทอกชุดหราอร่อยลักชุลาอร่อยกิ้งเนสวอร่อยบันไมคิงเชียร์สเวนกอดเทเลนกอดอะไรดูกันนั่งน่ะมาคุณชิดะงามบริวิตาบ้าพูดตลุให้ไล่ทรีมีปีทรีบิดาเมื่อสิ่งที่เพื่อนจริงเชียร์ลอยน่ะฮับผู้ช่วยบ้านั่งช่วยช่วยบ้าฮับผู้หันไอ้จูระกับโซเชียลมีเดียแต่ทรคันอบ้ายามตลุตนานน่ะว่างางกับสุเลียมมองงางงนั่งเสพระสุพัทธสุไอ้ข้าตาไปน่าวันนี้ไอ้นัตตังได้ชัดคลิปนี้นั่งนิ่งชิงระกับสุนั่งนิ่งชิงนั่งไอ้รีมายน์ตัวแต่เชียร์ฮับผู้ไก่ตัวกันไอ้ชิ่งนั่งกี้หานักงานระกษูบุจิตินังยินนัยมันนี่ถุยตัศเชงนะตัวกันุนังพิษวัดพระเสียวัดพระอะดูกิตามักตัดีด็อกเตอร์เลนินตานัตรสุยานีไอด็อกเตอร์ชาฮีตระเอติปันตัมมุระกาไอสุลไลรับมิเชกามันนี่ตัศเชงนะสิกิเมมโมรีจุสิกาตัศเชงนะตัวแบล็กคุกุมินเลนเลยดิเซ่สิสิกาปาระกาซาบกันเดแอบสุลลี่ผักันนี่นังสิตาพบพัตระดีว่านังกันนับพมเลยตีมีสิขุงเอาขุงเอามานัตเตอันมันจะเซ็นตันไปแล้วก็เงาบ้าอันมันจะคบตายแล้วก็ยันเจียนแล้วเงาบ้าอันมันจะเจียนเขาอย่างแล้วก็เจียนบ้าอันหุบเงาวันนั่นเองอดุกิผิวมันจะทรมานนี่นั่งคอนโทรลเลอร์ดูอีกคนมันดีพูดกับคอนโทรลเลอร์อีกคนไปอีกคนรู้เลยไม่ไอจีนงจีนมุกนั่งขันเดรไอสิขนาดนั้นหันนัดที่กันเราไม่ต้องได้ไอที่รีพลายไปรักกันไหมอดุนั่งมีตุเทียหุ่นตรมาเลยนั่งมาจุงตาเรปัดดีซุ่มบ้าเต่าเดินง่ายไออาบินเต่าจัดดีนั่งกีตาเสียงน่ะนั่นน่ะบาร์กากีเพนโอเกระไปอิงโอเยบิจาวมาตั้งแต่นั่งนี่น่ะซากีอังดักีนั่งทักจะขบะไม่มาตั้งแต่งังจะขบะตาเสียงน่ะไอ้กีมาตั้งแต่งังวิมารมกะดีไอ้ชูไอ้กีวิดีโอสิไอ้กีเพนสตุกีมาตั้งแต่งังจะบันเนบะนั่งชูนั่งกีถกปะนั่งกีเพนสตุกีว่างังกะทักลุไอ้ชูไอ้กีเพนสตุกีไอ้สกินเพนสตุกีอปามกีมองแต่ไอ้เนี่ยวิดีโอเสียงจะแล้วก็ถ้าก็จะแบบนี้ชิชิดาเอาไว้อะคุ้มตรงนะบางทีมาทุบตาเตะบ้านั่งเอาไว้อะคุ้มตรงอีชิกันอีกหนึ่งคนนะตัววิกันโอบะนั่งชูนั่งกี่ถกบะถ้าก็จะโอบะนั่งตัดเชิงนะเผาบ่ปามบางทีไอ้กิ้งไอ้ตานะรักปนิหารก็ชูไปไอ้อดุกิดีคอนโทรลเลอร์ไอ้ตัววิกันบะแล้วนั่งนะเผาหนิงอีดูเผาบ่ตุ้งงำจะระรวยดาวเรียบนั่งชิตัดเชิงปั้มมุ้งใจแล้วนะนั่งอัฟกานกีฮันดักกีฟุตบอลตัวนั้นเมนต์เอาดาวดีให้บันเนอะดูมวยดีนั่งโนบะพูนชานอะไรคนนี้นะยามไฮก็ต้องมาเลยมวยก็จะอันตันนั่งจอยน์ตัวฉันนั่งไอ้กีเรดี้กันเลยอยู่ชัดชุดชัดลงมวยก็ตัวอัฟกานีตัวยามเนยให้บันเนยามพัฒนาสุดโต่งคนนี้นั่งพัฒนาจับแล้วก็ชานก็นั่งคุยเร่นั่งตุเรียนปั้นชานเอาประกันแต่ตุเรียนปั้นแต่ตัวชานเนยแบบนั่งต้องเจ๊กตาอะไรอยู่ตรงนวยเก็บอะนักราไฮบรานักรามูราไฮบราโปรโมไฮบราเกโนนั่งยันตาระบายนไฮริชิงเชยันตาดังกระสุมุนตัดสั่นลงยันตาวน้องวันดาไออินาวบุ๋มมันนี่ตัศเชงนะวิดีโอสิ่งที่มาตั้งดังนั้นรีプライตัวเกสุขันกันโอะดูกะกิ้งเพนส์กี้ตัศเชงบ้าปั๊มบัลเล่ระกัดดีไลค์คอมเมนต์สับสคริปตัววิรมุอะดูกะกิ้งเพนส์นั่นตัวบ้าตัวป้าปั๊มดับดูไอบุ๊ปั๊มดับชิงดูอิงโรตัววิวสเก็ปตัววิวอะดูตาไอหนุ่มไปตาเองตัวไปยากเดี๋ยวให้นะให้นะหนุ่มไปตาเน็กขี้บ้านี่จะขี้บ้า
ลยเจตั้งเองนี่เองนิ่งเรื่องที่ไอ้วิดีโอซีอิงโรตัววิวเองนิ่งบ้าปั้มบ้าไอ้กิ้งเฟสพยายามแล้วก็เลยริบ้าไอ้กิมุกบังกิเทเลนตัวบดาเองจริบ้าเฟสพยายามพยายามไลค์สับสคริปต์ตัววิรมุอัตโนมัติชิกิมาตั้งดับวิดีโอรีプライตัวบ้าคอมเมนต์ตัวบัชิงซียามนับพัตตาบ้าจับพัตตาบัชิงดูตัววิกันุมาตั้งสวัสดี thanks for watching my video ลอยสินจาระแก่พยายามบูวิดีโอสิลอยโคยังวีบกิดมาทักใจ